నేను చేస్తున్నటువంటి పని ప్రపంచంలో అందరికీ నచ్చాలి అనుకోవటం కంటే మూర్ఖత్వం ఇంకోటి లేదు భూమి మీద. నువ్వు చేస్తున్న పని వల్ల సమాజానికి జరిగే మంచి నీకు మాత్రమే తెలుసు. నేను చేస్తున్న పని నాకే కాకుండా నాతో పాటు ఉన్నోళ్ళకి, నన్ను నమ్ముకొని ఉన్నోళ్ళకి అండ్ అదేవిధంగా సమాజానికి కూడా మంచి జరుగుతుందని నువ్వు మాత్రం నమ్మితే చాలు. నీ చుట్టుపక్కల ఉన్న అందరూ నేను ఎంకరేజ్ చేయాలని ఎప్పుడు కోరుకోకు. మురిగే ప్రతి కుక్కకు సమాధానం చెప్పాలనుకోని గనక నువ్వు బయలుదేరితే నువ్వు చేరాలనుకున్న గమ్యాన్ని చేరుకోలేవు. నిన్ను చేరుకోకుండా ఉంటందుకే అవి మొరుగుతాయి. కాబట్టి ఎవరన్నా ఖచ్చితంగా మంచి ఒక సలహా ఇస్తున్నారు, నువ్వు ఎదగటానికి డెవలప్ అవడం కోసం నీతో మాట్లాడుతున్నారంటే వాళ్ళ కోసం ఒక చెవు అటుబడే తప్ప మురిగే ప్రతి కుక్కకు సమాధానం చెప్పాలని అనుకోక మిత్రమా. నీ దారిని నువ్వు చేరుకోలేవు, నీ గమ్యాన్ని నువ్వు అందుకోలేవు. థ్యాంక్ యూ సో మచ్.